మల్లొచ్చింది పూల పండుగ, మా ఆడబిడ్డలకు ఎక్కడలేని సంబరాలు తెచ్చింది. బొడ్డెమ్మ ఆట అయిపోయింది కదా, అందుకే ఈ ఇప్పుడు తీరొక్క పూలతోటి బతుకమ్మలు వేర్చి గౌరమ్మను భక్తితోటి గొలుస్తుర్రు మా అక్క చెల్లెళ్ళు. పెళ్ళైన ఆడవాళ్ళంతా అవ్వగారింటికి తోవ పడుతుండేటాళ్లకు ఊళ్ళన్నీ కరకరలాడుతున్నాయి. ఏడ చూసినా వాడ వాడల రామ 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 ఉయ్యాలో, రామనే శ్రీరామ ఉయ్యాలో అని మారు మోగుతున్నాయి. ఏటా ఇగింత అంగరంగ వైభవంగానే జరుగుతుంది బతుకమ్మ పండుగ. పాండ్రి ఆ సంబరం అంతా చూసిద్దాం. బతుకునిచ్చే బతుకమ్మ పండుగ సంబరాలు ఘనంగా మొదలైన తెలంగాణ వాడవాడల శనారం పెత్రమాస పూట ఎంగిలి పూల బతుకమ్మలు వేర్చి పూల పండుగను అంబరాన్ని అంటేటట్టు షురూ చేసిర్రు అక్క శెన్లెళ్ళు. ఏమన్నా వాడుతున్నారా పాటలు, ఏమన్నా ఆడుతున్నారా ఆటలు? ఇలా అందరికంటే ముందు చెప్పుకోవాల్సింది కల్వకుంట కవితక ముచ్చటే. ఎందుకంటే ఈసారి యూట్యూబ్ లో పెట్టే బతుకమ్మ పాటల కోసం అక్క కూడా కోరస్ కలిపింది. అంతకుముందు తెలంగాణ జాగృతి పేరిట ఒకటో రెండో పాటలే యూట్యూబ్ లకు ఇచ్చేటోళ్ళు. కానీ ఇప్పుడు అట్లా కాదు, టీఆర్ఎస్ బీఆర్ఎస్ అయిన తెలంగాణ జాగృతి భారత జాగృతి అయ్యింది కదా, అందుకే ఈసారి బతుకమ్మ పాటలతోటి ఒక ఆల్బమ్ నే తీసుకొస్తున్నారు. ఆల్బమ్ అంటే అట్లిట్లా కాదు, మళ్ళా ఏకంగా 10 పాటలు తయారు చేస్తున్నారు. ఆ 10 పాటలలోనే ఒక పాట కోసం కవితక కోరస్ ఇచ్చింది. గంధాన గణపతి గౌరమ్మ లింగాన నీ పూజలే గౌరమ్మ. అగ చూడుర్రి ఎంత గొప్పగా రాగం తీసి పాడుతున్నదో అక్క. కోరస్ వాడితేనే గిట్లున్నదంటే కవితక్క పురాగా పాట పాడితే ఇంకెట్లుంటదో కదా. ఇక ఇదే పాట సోషల్ మీడియాలో పెట్టి మన ఆడబిడ్డల ఆత్మీయ సంగమం, మన తెలంగాణ ఆత్మ గౌరవ సంబరం అని అనుకుంటా బతుకమ్మ పండుగ గురించి అచ్చ తెలుగులో మా గొప్పగా రాసుకొచ్చింది ముచ్చట. సీఎం కేసీఆర్ సార్ కూడా పండుగ శుభాకాంక్షలు చెప్పిండు అక్క శెన్లల. ఇక ఒక్క మన తెలంగాణ వాళ్ళకే తెలుస్తుంది బతుకమ్మ పేర్చుడు అని అనుకుంటాం గానీ అబ్బో షర్మిలక్క కూడా ముద్దు పేర్చిందుల్లా బతుకమ్మను. అగ చూడరే అటంకా అక్క శెన్లల్ అందరితోటి కలిసి సప్పట్లు కొట్టుకుంటూ ఆట కూడా ఆడింది. ఇట్లా బతుకమ్మ పండుగను మా గొప్పగా జరుపుకుంటుర్రు ఆడబిడ్డలందరూ. మొత్తానికి ఇప్పటి నుంచి షురూ చేస్తే సద్దల బతుకమ్మ దాకా సందడంటే సందడే పొర్రిగా. ఇప్పటికే పుట్టింటికొచ్చిన ఆడబిడ్డలతోటి ఇండ్లన్నీ కలకలలాడుతున్నాయి. పట్నము పల్లె అని తేడా లేకుండా బతుకమ్మ పాటలు మారు మోగుతున్నాయి. చూడాలి మరి ఈసారి సద్దల బతుకమ్మ ఎంత గొప్పగా జరుగుతుంది అనేటిదిగా.